আসমে, বিসমে, কুলাউড়ার কসমে, লাতু, সালাতু। অন্যের এন্ডে বুনে নালে আনজে। এই, ইলাখান চাস কিতা? তোর চাওয়ায় বুঝা যায় আমারে গুলিয়া খাই দিবে। চোখ লামা, চোখ লামা। অন্যের এন্ডে মুনে নালে আনজে। এরে এম্বু পাত্তে। ইসমে বিসমে কুলাউড়ার ফসমে। এই, ইতা মন্ত্র ইনো ফইড়া লাভ নাই। তুই জানোস না নি আমি জিনে বেঞ্চন? এরে, কবিরাজ সাবে দেখি তাইরে কন্ট্রোল করতা পাররা না। আগ থাকি দেখি তাইর পাগলামি আরো বাড়ি গেল, কিছু বুঝলাম না, হ্যাঁ? ওই, ওই, দেখরাম। কবিরাজ সাবে তো এখনো চিকিৎসা শুরু করছইন না। আচ্ছা, দেখি কিতা করইন তাইন। এই, তুই চিনস নি আমি কে? আমার কান্দা থাকি তুই যাগি, যদি তোর জান বাঁচাইতে চাস। আমি অইলাম জিনে বেনসন। চুপ, চুপ থাক। তুই জিনে বেনসন আর জিনে এলোভেরাও। আমার গেছে ইতার বেইল নাই। আমি যেহেতু আইছি, তোরে বাগাইও ছাড়মু। ও কবিরাজ সাব। লাতু সাতু। আপনে চিন্তা করইন না, যান। আমার ফুরি বেশি অস্থির অইতে করে। কুনু অসুবিধা নাই। ইগু আমি দেখরাম। আমি জিনে বেনসন, জিনে আকিজ, জিনে ফাইভ স্টার পর্যন্ত বাগাইছি। ও ভাই, হিরণ ভাই, হুনলাম ফুরির অবস্থা খারাপ, কিতা অইছে? ওই রে বাবা, দেখরা না নি? আমার ফুরির মধ্যে একটা দোষ আছিল, ওগু আবার বাড়ি গেছে। ও কবিরাজ সাবরে লই আইছি। ও দেখাইরা আমাকে, তানরে খবর দিছি, তাইন আইছইন, অখন দেখরা। লাতু সাতু। ইসমে বিসমে কুলাউড়ার ফসমে। অন্যের এন্ডে বুনে নালে আঞ্জে। এরে এরি এট্টে অম্বু পাত্তে। এ, ধরো, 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 আমার ফুরিরে ধরো। ও, কবিরাজ সাব, কিতা অইলো আমার ফুরির, হ্যাঁ? সবুর করো, কয়টা কুন্তা অইছে, ও বাগি গেছে, বাগি যায়। ও, কবিরাজ সাব, আমার ফুরি তো দেখি ফিট অই গেছে। চিনছে না কার গেছে আইছে। ইয়া আল্লাহ। ও ভাই। ইয়া আল্লাহ, ঘামি গেছে দেখি, হ্যাঁ? ভাই, ইয়া আল্লাহ, দাঁতে লাগি গেছে, দাঁতে। বাবু, বাবু। ইয়া আল্লাহ। যা, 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 ইসমে, বিসমে, কুলাউড়ার ফসমে। আব্বা, ই কিতা বা? মাতিস না, খালি দেখ, আর দোয়া দুরুদ যদি জানা থাকে, পড়তে থাক রে বাবা। এরে, কিতা অইলো? আমার ফুরি দেখি মাতে উঠে নাহি। ওই, ওই, ও কবিরাজ সাব, আমার ফুরি দেখি আমার মাতুত বন্ধ করি দিছে। দেখো, শ্বাস আর নি, দেখো সে। ইয়া আল্লাহ। না, শ্বাস ঠিক আছে তো। শ্বাস ঠিক আছে। ইয়া আল্লাহ, কবিরাজ সাব, দেখো, আমার ফুরি কিতা অইছে। আহা, চিন্তা করইন না যান, ডরাইয়া বাগছে। তবে সমস্যা অইলো গি একটা, আমি গেলেগি পরে কিন্তু আবার আইবো। ইখান কিতা তার হউর বাড়ি নি? যাইতো আর আইতো। এরে, তুমার কুনুগুরে কিতা কুনুদিন জিনে ধরছে নি? না, না। তে তুমি বুঝলায় কিতা? মুখ বন্ধ করো, বন্ধ করো। আম্মা, আব্বা, তুমরা ইনো কিতা, আমি ইনো কিতা? এক কাম করউক্কা, তারে লইয়া ঘরো যাউক্কা। জিন বাগি গেছে, যাউক্কা। ঘরো লইয়া যাউক্কা। জানো, ঘরো যা। ঘরো যা বাবা। ঘরো যাও। জানো, ইয়া আল্লাহ। চিন্তা করইন না যান নিজন ভাই। সবতা অগু ফড়িয়া দিছি। দিছি ফড়িয়া। তেল একটা ফড়িয়া দিছি। অগু ব্যবহার করবা। একটু সতর্ক থাকবা আর কি। আচ্ছা, পানি পড়া দিছইন আর দোয়া পড়া দিছইন, ঠিক আছে। কিন্তু আপনে কইন আবার আইবো, তখন কিতা করতাম, কউক্কা? আওয়া যাওয়া করবো, ইগু অইলো একটু শেষরা। হ্যাঁ। অখন আমি আজরাত করিয়া দেখতে অইবো, ইগুর লগে মাততে অইবো, মাতিয়া বুঝতে অইবো কিতা চায়। তে করউক্কা। আমি তো কুন্তা বুঝরাম নায়। তুমি আবার বুঝতায় কিতা? তুমার কুনুদিন কুনুগুরে জিনে ধরছে না কুনুদিন? কও কইলা। আচ্ছা, ইতা মাতইন না, আজরাত করা লাগে করউক্কা, যেতা করা লাগে করউক্কা আপনে। ওই, আমি তারারে খবর দিয়া আনাইমু, আনাইয়া আমি আমার সবতা বাচ্চুয়াল করিয়া সব খবর লইমু, চিন্তা করইন না তারা। কবিরাজ সাব, ইগু কিতা সময় লাগবো নি? আজকে কিতা অইতো নায় নি? হিরণ ভাই, বুঝিয়া আজরাত করাও। আমার গেছে লাগের বেটা ইগু সুবিধার নায়। না রে বা, তুমি মাতিও না, আমার কত পুরানা কবিরাজ, আমি তানরে বালা করি চিনি। দেখছো না নি আমার ফুড়ি কিলা শরীর ধরছিল, তুমি দেখলায় না নি আইয়া, বাদে নির্জু অই গেছে। অবশ্যই অইবো। কবিরাজ সাব, দেখউক্কা, আজকে যুদি অই যায়, তে আরো বালা অইবো। আমার ডর করের ই অবস্থা দেখিয়া আরি। বিশ্বাস কররায় না নানি, অন্যের এন্ডে মুনে নালে আইনগে। এরে, হিরণ ভাই, ওগু তুমার ফুরির গেছ থাকি বাগছে না নি অখন? ওগু দিলাই তানোর গারো ধরাইয়া। না রে বা, ও টাটা, মোর গালো দিলাও রে বা। তুই লইয়া যাইতে নি? অয়। তেউ যা, তোর বাপরে দিমু, তোগুরে দিমু। দূর মাকালর ঘরো মাকাল, ইতা কিতা ললিপপ নি? দিলাই তো তোরে। তুমার কথা বিশ্বাস করছি রে বা, বিশ্বাস করছি। জিন লাগাইলাইছো ফুরির লগে, বিশ্বাস কর। ও কবিরাজ সাব, আচ্ছা, আমার ফুরির ই দুষখান কইতনে লাগলো, একটু তা কইবা নি? হুনউক্কা হিরণ ভাই, আপনার ঘরর পিছনে একটা বাথরুম আছে না নি? অউ বাথরুমো হতা আছিল। আর তুমার ফুরি গিয়া মারিচ্ছে মাথাত ফাড়া। অউ তারা আইচ্ছে তুমার ফুরি। ই কিতা কও বা? মাইনষে জানু জিন দেখে না, জিনে কিতা মানুষ দেখে না নি? আমার ফুরি যে সময় গিয়া হামাইলো, ই সময় কিতা হে উঠতো পারলো না নি? ইগু অইলো জিন ইগু ভাই উফতা, ইগু উফরে পড়িও লাগবো। ও। ও ভাই হিরণ ভাই, ইতা জিন ভূত ছাড়াও রবো, ইতা আমার ডর করে, বুঝছো নি? আচ্ছা, আচ্ছা, কবিরাজ সাব, তে আজরাত খুলউক্কা, আজরাত খুলিয়া দেখউক্কা কিলা যাইতো, যেতা চায় আমি অতাউ দিমুনে, তবু আমার ফুরিগুরে বালা করি দেউক্কা। আচ্ছা, তারার লগে তো সব সময় মাত কথা অয়, তে অখন কি একটু টুকা মারি দেখিলাই তারা কিতা কয়, বুঝছো নি কথা? অন্যে রেন্ডে মুনে নালে আঞ্জে। কার লগে মাতো বা? কেউ তো দেখে না। এরে এরি এট্টে অম্বু পাত্তে। হায় রে, হায়, তুমি মুরব্বি মানুষ রে বা, তুমি ডরাও কেনে? ইনো কিচ্ছু নাই, ডরাইবার কুন্তা নাই ইনো, তুমার কিচ্ছু অইতো নায়। লাতু সাতু, আপনারা আইছইন নি? আসসালামু আলাইকুম। ইনো বইতাছইন কেনে? আইউক্কা, আইউক্কা, নিচে আইউক্কা, নিচে আইউক্কা। ও জুনা ভাই গো, ও হিরণ ভাই। অস্থির করো, অস্থির করো। এরে, ইনো কেউ লড়াচড়া করবা না, লড়াচড়া করলে তারা ঠেং ভাঙ্গি ফালাই দিবা। আমি যাইগি রে হিরণ ভাই, আমি যাইগি। তে আইউক্কা, নিচে আইউক্কা। ও, ইনো কিতা হকল ফাঁক নাই কইরা নি? আইতে অসুবিধা। আচ্ছা, তে আর থাকউক্কা। থাকউক্কা, থাকউক্কা। আপনারা দেখউক্কা, ই ফুরিগুতারে, বেবুঝদার ফুরিগুতারে আপনারা কেনে আশ্রয় করলা, কউক্কা চাই। অখানতা কউক্কা, ফুরি তো দেখিয়া ফাড়া মারছে না, ফুরি তো বাথরুমো গেছে। হ্যাঁ? ই ফুরি আপনার পছন্দ লাগছে? দেখো, কাফেরটা ফুরি। আর ইগু অইলো ইনসান। আপনারা জিন মানুষ, ই ফুরিরে পছন্দ করি আপনারা কিতা করতা কউক্কা চাই? একটু দয়া করতা কউক্কা, একটু দয়া করুন। পীরিত কাঞ্চন পাইল যে জন, সফল জনম তার রে, দুনিয়া পীরিতের বাজার। ও আক্কেল আলী ভাই। কিতা রে? এই, কুনতা কইতে নি? রে বাবা ভাই, যে স্যুট কুট লাগাইছো ভাই, ফিটফাট, মানে পুরা হ্যান্ডসাম। আহা! ইয়ে ভাই, ঘটনা কিতা? বিয়া শাদি কিতা করিলিছো নি ভাই? আরে দীপন, আর কইস না, একটুর লাগি করিলাইছলাম, কিন্তু অইছে না। একবার ফাইনাল ওভারো গিয়া মিস্টেক অইগেছে। কইন্যার মা বাপে টর দিতে রাজি নায়। টর? টর কিতা ভাই? হে? আড়ুয়া, টর বুঝস না নি? না তো। টর বুঝস না? তুই তো একটা ইয়াং মানুষ বে, তুই টর বুঝস না। তুই তো বিয়া শাদি করলে বিরাট ভাবে ঠগা খাইবে বে। হ্যাঁ? বিয়া শাদি করলে ঠগা খাইলিমু? ও ভাই, তাইলে আমারে টরটা কিতা বুঝাই দেও না। টর বুঝতে চাইরে নি? ওই ভাই। কিন্তু টরটা তো ইলা বুঝাইন যাইতো নায় রে। তুই যুদি আমারে কিছু কিউ দেস, তাইলে আমি টরটা তোরে বুঝাইতাম পারি। আচ্ছা, তোর বইন আছে নি? না ভাই। বইন নাই নি? বাগনি আছে নি, বাগনি? আছে, কিন্তু ছোট। ছোট, বেশি ছোট নি? বেশি ছোট ভাই। ভাতিজি আছে নি? আছে ভাই, তাও ছোট। ধর বেটা, তাইলে তোরে টর বুঝাইয়া কুনু লাভ নাই। যা হর। না, না, না ভাই, ও ভাই, একটু তা বুঝাই দিন না আমারে। Don't touch me. কইন্যার মা বাপ ছাড়া, কইন্যার আত্মীয় স্বজন ছাড়া অইন্য কেউরে টর বুঝানি সম্ভব নায়, যাইতো নায়। যেবায় যাইরে, ওবায় যা। তুই ঠগা খাইবে নিশ্চিত। ও ভাই, ও আক্কেল আলী ভাই, এরে। বুঝলাম। তোর ফিটফাট অইতে অইতে কিতা পাগল উগল নাই? আরে, বুঝা লাগবে। কিতা অইলো? এনো বই রইলে অইবো নি, হি? কুনতা মাতো? হ্যাঁ, মাতলাম তো। তাই না পারলে আমরা অইন্য কবিরাজ দেখতাম। আচ্ছা, অসুবিধা নাই, দেখবায় নে, এখানো নইলে তো আরোখান দেখবায়। ও কবিরাজ সাব, মাতুক্কা তে কুনতা। কইলে অইবো নি? আমরারে তো একটা ডিসিশন দিতা না নি? ও কবিরাজ, মাতো তে বা, কুনু উপায়ান্তর থাকলে কইতা। অন্নে রেন্ডে মুনে নালে আঞ্জে। ও কবিরাজ সাব, আমার ফুড়ি কিতা ভালা অইবো নি? ভালা অইবো। তবে একটা উপায় আছে। একটা উপায়? কিতা উপায়? কইন চাই একটু। উপায়টা অইলো গিয়া, আপনার ফুড়িরে বিয়া দিলাউক্কা, জিন ছুটি দিবো। আব্বা, আমি বিয়া করিলিমু নে বা। চুপ থাক। ই কি জাত জিন বা? বিয়া দিলে যাইবোগি? ইটা অইলো গিয়া শেখা দৌড়া জিন। প্রেম করবো, বিয়া করতো নায়। আর যার লগে থাকে, হের যুদি বিয়া অই যায়, তে ছাড়িয়া যায়গি। কবিরাজ ইতা কিতা মাতইন নি? তান ইতা কবিরাজি আমার ভালা লাগের না। মাতইন না করি কিতা অইলো? মাতইন তো, ওই তো ইলা তো অইতেও পারে। ইলা জিন তো আছে, অসুবিধা কিতা আছে? তাইন তো আর কইছইন না যে কচু দেওয়া লাগবো, গরু দেওয়া লাগবো, ইতা তো আর কইছইন না। কইছইন যে বিয়া দিলাইলে ইগু ছাড়ি যিবো। হুনো, তুমার ফুড়িরে কে বিয়া করতো? আস্তা এলাকার মাইনষে জানে তুমার ফুড়ির লগে দোষ লাগাই। ইখান তো ঠিক আছে জানে, কিন্তু এর লাগি তো তানরে আনছি, তাইন যুদি ইগু কবিরাজি করইন ছাড়ি দে, তাইলে তো ফুড়িরে বিয়া লাইতাম পারমু, অসুবিধা কিতা আছে ইখানো? কবিরাজি করিয়া যুদি ছাড়াইতা পারইন, তে বিয়ার বিষয়টা আইতো কেনে অখন? হ্যাঁ, অনেক জিনিসও অনেকটা আছে, যেমন বিয়ার আলাপ যুদি চলে আর ফুড়ি যুদি বিয়া অই যায়, যাইবোগি, আর অখন যাইতো নায়, থাকবো। তার কথা ঠিক আছে। আচ্ছা, দেখি না তাইন কিতা করইন। বিয়ার বাদে বালা গেল না, আবার আইয়া সাতাইলো ফুড়িরে তখন। না, না, আচ্ছা, বুঝিলে আগে, তুমি আগে অ্যাডভান্স অতটা চিন্তা করো কেনে? আচ্ছা, আগে তাইন কিতা করইন অখান আগে বুঝি, তারপরে দেখি যুদি ছাড়ি যায়, তাইলে অসুবিধা কিতা আছে? ইনো তো টেকা পয়সা তেমন খরচ লাগের না। আমার কথা কিতা আপনারার বিশ্বাস অয় না নি? আমার কথা যেরা বিশ্বাস করে, তারার আমি কবিরাজি করি। যেরা আমার কথা বিশ্বাস করে না, তার কবিরাজি আমি করি না। আমি বিশ্বাস করি না। আব্বা, তুমি কেনে বিটেন করলে না বা? তুমার বাপে রে বাবা এমনেউ কুন্তা বিশ্বাস করইন না, বুঝছো নি? আর কবিরাজ সাব, রাগ করউক্কা না, আপনারে বিশ্বাস না করলে কিতা আমরা চিকিৎসা করাই নি, কইন চাই? বিশ্বাস যুদি করইন, তে আমার কথা হুনিলাউক্কা, ফুড়িরে বিয়া দিলাউক্কা, দেখবা ফুড়ি ভালা অইগেছে। হিরণ ভাই, কবিরাজ সাহেবে যেহেতু কইরা ফুড়িরে বিয়া দিলে জিন ছাড়ি দিবো, তাইলে বিয়া দিলাউক্কা। বিয়া তো দিতাম, ইখান ঠিক আছে বা। অখন উপস্থিত সময়, ই জিনর দ্বারা ফুড়ি কে বিয়া করবো, কও চাই? ও চাচা, তুমি চিন্তা করলে না লে বা, তাইলে আমি বিয়া করিলিমু নে। তুমার বুলি, আমার বুলি নায় নি? দূর মাকালর ঘরো মাকাল, ও কিতা কস? এরে, শরবত আলী ভাই এনু তান ফুয়ার লাগি আমার ফুড়িরে নেওয়ার লাগি পিছে পিছে আটলা। অয়। এক কাম করো না নে, তান ফুয়ারও যখন এক দোষ, আমার এগুর তো এক দোষ, তে মাতখান দিয়া দেখো না নে, যুদি অয় তে আর বিয়াখান অইগেলো। ইখান অবশ্য তুমি ঠিক কইছো। তার লগে মাতিয়া দেখি আমি তাইন কিতা কইন। অয়, অয়, মাতিলাও। মাতি দিমু। ও বা শরবত আলী ভাই, তুমি তো রে বা আমার ফুড়ি নিবার লাগি, তুমার ফুয়ার লাগি আমার পিছে পিছে ঘুরছো রে বা। আমি তো তুমারে ই সময় না করছি। অখন দেখো রে বা, তুমার ফুয়া যুদি রাজি থাকে আর তুমি যুদি রাজি থাকো, তে আমার ফুড়িগু নেওগি। তুমার ফুয়াও সিধা বিধা, আর আমার ফুড়িরও যখন এক দোষ, কুটুমিতা আমরা করিলাই। আর ফুড়ি তো ভালা অইযিবো, অসুবিধা কিতা আছে? পীর সাবে তো কইরা যে ফুড়ি ভালা অইযিবো বিয়া দিলেও, তে ইনো অসুবিধা কিতা রে ভাই? ও এখান করিলাও রে বা। এরে, তুমি ইখান লইয়া আবার চিন্তার কিতা আছে? তাইন তো বউত আগেউ মত দিলাইছইন, তাইন তো আমার ফুড়ির সমস্যা জানিয়াউ তো মত দিছইন। আর অখন যেহেতু ভালা অইযাইবো একটা আশ্বাস পাইছি, তে তো আর সমস্যা তো নাই। হ্যাঁ, বুঝছি তো, অখন তো তাইন দেখরা নি কিছু মুড়ামুড়ি কররা। এরে এরি অম্বু পাত্তে। দূর মিয়া, তুমি কিতা মাতো আমি বুঝি না। ও হিরণ ভাই, তুমার ই দুষি ফুড়ি নিয়া আমি মরতাম নি? কেনে রে ভাই, অতদিন নু আমার ফুড়ি নিবার লাগি আমার পিছে পিছে ঘুরলায়, আর আমার ফুড়ি তো ই সময়ও দুষি আছিল। অখন ই কথা মাতো কেনে, আমি তো কুন্তা বুঝলাম না। আব্বা, ইনো টোটাল কিতা বা? বিয়া তো আমি করতাম, তুমি করতায় নি? আর তাছাড়া কবিরাজে তো কইরাউ, আমরার ফুড়ির সমস্যা আর থাকতো নায় বিয়ার বাদে, আল্লায় দিলে ভালা অইযাইবো। অয়, অয়, আপনার সামনে তো কইরা যে ফুড়ি বিয়া দিলাইলে আর ই জিনের দল আর থাকতো না, ছুটি যিবো। ও ভাই হিরণ ভাই, তুমার ই ফুড়ির লগে জিন ভূত লাগাই, দুষি ফুড়ি, আমি নিয়া বিপদো পড়তাম না। অইছে রে বা ভাইসাব, নেও না তে আর নিও না, আগে তো পিছে পিছে আটলায়, বুঝছো নি? তুমার ফুয়ার লাগি না নি? তুমি লাঠি ধরো মা, তাহলে কোটা দিলাও তুমি, আমি বিয়া করতাম, ও বুলি বিয়া করমু। বেশি মাতিস না। হুনো রে বা শরবত আলী ভাই, আমার ফুড়ি জিনে ধরা, এর লাগি তুমার সিধা ফুয়ার গেছে দিতাম চাইরাম। আমার ফুড়ি যুদি ভালা থাকতো, তে তুমার ফুয়ার গেছে আমি দিলাম না নি? অত বেশি মাতার দরকার নাই। তাইন যুদি না নেইন তে না নিবা, আমার ফুড়ির কিতা বিয়া শাদি অইতো নায় নি, অলান থাকবো নি আর জীবন? অবশ্যই অইবো, অইতো না কেনে? আল্লায় যখন ফুড়ি সৃষ্টি করছইন, অবশ্যই জুড়া দিছইন। ই দুষি ফুড়ি নিয়া আমার আরুয়া ফুয়ার গারো নিয়া ফালাইতাম, আর আমার আরুয়া ফুয়া পড়তো বিপদো, আর আমিও পড়তাম বিপদো। একটা কথা কইরাম, আমার ফুড়ির কথা আমার সামনে মাতউক্কা না, আপনার ফুয়া কিন্তু ভালা না। যে আপনার ফুয়া পরিপূর্ণ ভালা, সুস্থ, অন্নে রেন্ডে মুনে নালে আঞ্জে। দূর মিয়া, তুমি কিতা মাতো? বুঝিও না তুমার কথা। এরে এম্বু এট্টে পাত্তে। কান্দিস না, কান্দিস না, যেমনে মারমু ফার, বুঝছস নি, মারিলিমু একবারে। আব্বা, লাঠি ধরো বা। হিরণ ভাই, যদি রাজি না অইন, জুরাজুরি করার দরকার নাই। ই যে দামান দেখরাম, জিনেও মাইন্ড করতো পারে। তে অখন কিতা করতাম তে? একটা বুদ্ধি দেউক্কা। কিতা করতাম, বুদ্ধি দিতাম। ইসমে বিসমে কুলাউড়ার ফসমে। আমি তো কবিরাজি করি, ঘটকালি আর করি না। অনে দেখরাম তুমার তো ঘটকালি করা লাগবো। তে ভাইসাব এক কাম করইন না নে, আমার ফুরির তালাবিয়ে তো আপনে কররা, বুঝছইন নি? দেখউক্কা, আপনার গেছে যদি বালা দামান থাকে, তাইলে আমরারে একটু মিলাইয়া দেউক্কা, আর আপনে মাত কথা শেষ করিলাউক্কা। ঠিক কইছইন রে বা ভাই, দেখো রে বা ভাই, তুমি পারো নি? যদি পারো তো এক কামে দুই কাম অইগেলো, আর কুনুবায় আর দৌড়াদৌড়ি করলাম না। ও দেখি, অখানউ চিন্তা কররাম। অয়, অয়, হকল কাম তুমি করিলাও। ও ভাই হিরণ ভাই, আগে যে বিয়ার মাত মাতছিলাম, আর তুমার ই দুষি ফুড়ি আমি আর নিতাম নায়, বুঝছো নি? কারণ আমি বিয়া করাইতাম না আমার ফুয়ারে। যাইরাম গি। আমি অনো বিয়া করতাম। আও বে, আও, উঠো। না, পারবো না, তোমার বাবা বলি। মারিলিমু ভাই দিয়া। উঠ। লাতু সালাতু। কি টেকা লাগছে? আমার দুষি ফুড়ি নেরা না। কি বালা ফুয়া তান, কি জাতর ফুড়ি বিয়া করাইন দেখা, দেখমু না নি? হ্যাঁ, ও তো তুমার কথায় আমি তার লগে মাতলাম, নাইলে আমি কিতা তার লগে মাতলাম নে নি? আমার ফুড়ির ঘরো একে বিষ রাখি দিমু, তার মতো সিধা গোয়াল আমি তো কইলাম, বিচারা দেখলাম না নি, আগে আটলো তুমার পরে পরে, তুমি দিলায় না। এর কারণে কইলাম প্রস্তাবটা দিয়া দেখো। আঞ্জে, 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 একটা উপায় পাইছি হিরণ ভাই। কউক্কা চাই, কিতা উপায়? দামান এগু পাইছি বা। ইখান তো বালা কথা, দামান পাইছইন। কিন্তু ভাইসাব, একটা কথা কিতা জানইন নি? আমার ফুরির যা যা সমস্যা আছে, সম্পূর্ণ ভাঙ্গিয়া কইবা, বুঝছইন নি? কারণ অইলো আগে জানিয়া উনিয়া নেওয়া বালা। শেষে যদি ইগুলা লইয়া যায় ঝামেলা অয়, তাইলে আসলে অউ জিনিসটা খারাপ দেখায়। ইখান ঠিক কথা কইছইন তাইন। এমনেউ দেখরা না নি ফুরিরে বিয়া দিতাম পারলাম না, জিনে ধরা। ফুরির দুষ, আবার যদি অখন বিয়া দিয়া আরো তিন দুষ অইযায়, সবটা ক্লিয়ার করি মাততো রে ভাই, যেখানেও মাত। আচ্ছা, তবে আমারে ঘটকালির কুনু টেকা দিতা পারতা নায়। ঘটকালির টেকা নিতা নায়, ইখান তো বালা কথা। আপনে যদি না নেইন, তে তো আমরা জোর করা করি না, না, জোর করি দিলাইমু কিলা? আপনে যদি না নেইন, তে তো অসুবিধা কিতা আছে? আহা, আমার তো কথা শেষ অইছে না। নিতাম নায় বলতে অখান বুঝাইছি যে 2-4 হাজার দিলে নিতাম নায়, আমি নিলে 40-50 হাজার টেকা নেই। হ্যাঁ? কুনটা বুঝলাম না। আমিও বুঝলাম না। হ্যাঁ? কবিরাজ সাব, আপনে কইলা আগে কুনু টেকা পয়সা নিতা নায়, রায়বাড়ির কুনু টেকা লাগতো নায়, অখন কইলা আবার কিতা 40-50 হাজার টেকা লাগবো। আমি কুনটা বুঝলাম না, আপনে কিতা কইরা বুঝাইয়া কউক্কা আমরারে। অয়, বিষয়টা একবারে ক্লিয়ার করা বালা, বুঝছইন নি? কারণ আপনার লগে আমরার একটা বাক্কা দিনর সায় সম্পর্ক, আমার ফুরি চিকিৎসা কররা, ঝামেলা থাকার কুনু দরকার নাই, আমি যেখান মনো করি আর কি। অয়, অয়, আমরারে ক্লিয়ার করি কউক্কা। আর ঘটকালি কররা, এত টেকা পয়সা তো আসলে আমরা অত টেকা আলাও নায়। ঠিক আছে নানি, তুমি কিতা কও? না, ইখান তো ঠিক কথা কইছো। আমরা তো এমনে বিবেচনা একটা করমু। অবশ্যই করমু। এর বাদে আপনে কইরা লাগতো না, অখন আবার করা লাগবো, তাও অতা বড় টেকা পয়সা চাইরা। আপনারা তো দেখি বেবুঝ হুরুতাইন্তর লাখান মাতরা। আপনারা তো ইখান বুঝতা, জিন ছাড়াই ইখান ঘটকালি। তাছাড়া আমার জীবনর পয়লা ঘটকালি। ও আচ্ছা, বুঝছি। ও কিতা করতা? কিতা করতা, অখন আমি কিতা কইতাম? বালা করি বুঝতায় আমি কইরাম, আমার যেখান আখলে ধরে। অখন তো ফুরির তো তাইন জিনও ছাড়াইবা, বিয়াও দিবা। আচ্ছা, কষ্ট মষ্ট করি না অয় পয়সা মিলাইলাম বা জোগাড় করিলাম, একটা বুদ্ধি দিতায় না নি অখন তো। তে ভাইসাব, এক কাজ করউক্কা, আপনে মাত কথা আগ বাড়উক্কা, সমস্যা নাই, আমরা যেলা পারি টেকা পয়সা মিলাইয়া দিমু নে, সমস্যা নাই, কিন্তু দামান গুতা যেন বালা অয় আর ফ্যামিলিটা যেন বালা অয়, সম্পূর্ণ মাত কথা আপনে একবারে পরিষ্কার মাতবা, বুঝছইন নি? আচ্ছা, তে হুনউক্কা, আমি কইরাম। অউ যে জিন ছাড়াইমু, আপনারা তো টেকা পয়সা দিবা। ইনো গাছর মাঝে দেওয়া লাগবো, ডাইনে দেওয়া লাগবো, বামে দেওয়া লাগবো, উত্তরে দক্ষিণে হকল বায় দিমু। আপনারা কুনতা মাতিয়া সহযোগিতা করইন না। আচ্ছা, আপনে চিন্তা করউক্কা না, আমরা তো আছি আপনার লগে, ঠিক আছে না? আপনার যেন যেটা লাগে, ইনো তো আমরা বহন করি নিমু। সারা রাস্তা কান্দি কান্দি আর। আমি বিয়া করতাম। কিতা বেটা, কিতা অইছে? কান্দস কিতার লাগি? কান্দিতাম না নি বা? তুমি তো বিয়া করিলিতো, তুমার কুনু অসুবিধা নাই, কিন্তু আমারে বিয়া দিতে তুমার অসুবিধা কিতা? ও বেটা, আমি যুদি বিয়া না করতাম, তাইলে রে বাবা, তুমি কই থাকি আইলায় এনে? না, ইখান এটা কইতো, কিন্তু আমি বিয়া করলে তুমার সমস্যা কিতা? আমি চাইরাম তো তুমারে বালা এখান কইনা দেখিয়া, বালা এখান ফুরি দেখিয়া বিয়া করাইতাম। ই ফুরি বালা না নি, কত সুন্দর দেখছো নি? তাছাড়া ইজন তাতায় কইছইন, নিজে কইছইন, তাইন আমারে বিয়া দিবা। খালি তুমি বাধা দেও। আরে বাবা, ই ফুরির লগে তুমারে বিয়া দেওয়া যাইতো নায়। ই কইনা অইলো দুষি কইনা। আব্বা রে বা, তুমি খালি মিছা মাতো। দেখছো নি, কত সুন্দর ফুরি। খালি ফুরি দুষি কইনা অইলো কিলা? মাখালর মাখাল, খালি সুন্দর দেখিয়া ফাল দিস না। দেখলে নানি, কবিরাজে ই ফুরিরে ঝাড়ফুঁক করিয়া জিন ছাড়ার। ও টুনা মাই গো, জিন, ও আব্বা, জিন বেটা না বেটি? মাখালর ঘরর মাখাল, বেটা বেটি দুনোটা লাগাইলি গুর লগে। অসুবিধা নাই, ও আব্বা, বেটারে কও নানি, বেটা গলাইলি, তাইলে আমি বেটি অগুরে বিয়া করিলিমু। দেখো চাইন, আরুয়ার ঘরো আরুয়া, অখন তে জিন বিয়া করিলিতি নি তুই? তাইলে অসুবিধা কিতা বা? ইটা তো লাভ অইবো একটা। লাভ অইবো? দুষি কইনা বিয়া করলে কিতা লাভ অইবো? আব্বা রে বা, তুমি অত আলুয়া, লাভ অইবো। ইলা টোটালি বুলি যদি আমি বিয়া করলি না নি, তে তান ধন সম্পত্তি আমি পাইলিমু। মাখালর ঘরো মাখাল, তোরে কিগিয়ে কয় সিধা? বিয়া করার আগে সম্পত্তি খাইলি রে, হেষে নু দেখা যিবো সম্পত্তি তুই খাইবে, লগে আমারটাও যাইবো। ই কিতা কও আব্বা? তান সম্পত্তির লগে তুমার সম্পত্তি যাইতো কিতার লাগি? আমরা তান সম্পত্তি পাইমু বা। অয়, অয়, সম্পত্তি পাইমু। দুষি কইনা বিয়া করাইয়া লগে জিন এগু পাইমু। আর অউ জিন তুমার গারো যাইবো। আর তুমার চিকিৎসা করতে করতে আর কবিরাজি করতে করতে আমার সম্পত্তি যাইবো। তে আমি বিয়া করতাম না নি বা? বিয়া তো করবে বেটা, দুষি কইনা তোরে বিয়া করাইতাম কেনে? তোরে বালা কইনা বিয়া করাইমু, বালা ফুড়ি বিয়া করাইমু। বালা বুলি আমারে কে দিবো? হকলে আমারে কয় আমি আলুয়া বুবা, মাততাম পারি না। দিমু রে বাবা দিমু, বালা এখান কইনা, সুন্দর সান্দর এখান আনিয়া দিমু নে। না, না, আমি আর তুমার কথা হুনতাম নায়। তুমি অলা বালা কইনা দিবায়, দিবায় কইয়া ললিপপ একটা আমারে তুলাইয়া দিলাও, আর আলি কও বালা কইনা দিবায়। দেখো চাইন রে, বিয়া তো করাইমু বেটা, বেটে বলে যদি মিলি যায়, বিয়া করাইতাম না কেনে, করাইমু। আমিও বুলি বিয়া করতাম, দেখতো নি কত সুন্দর বুলি। এখন হুন, কইনা কইছি বিয়া করাইমু, ই এরিয়া ছাড়া লাগবো, আর নয় হগুর জিন আইয়া, ভূত আইয়া, লগে লাগি যাইবো। না, চল। বাবা, আমার লগে বিয়া দিলাও না। আচ্ছা, দিমু রে বাবা, দিমু, দিমু, সুন্দর দেখতে নি। দিমু, চল। পিরিত রতন, পিরিত যতন, পিরিত গলার হার, পিরিত কাঞ্চন পাইল যে জন, সফল জনম তার রে। কিতা করতাম? না, কথা যেখান কইছি ইখান ফাইনাল। টর যদি না পাই, তে বিয়াও করতাম না, ক্যান্সেল। ও দামানও দেখলাম, কেউ আর রাজি অয় না, হালা। রাজি তো কিলা? দুষি কইনা। কিতা বেটা? আক্কেল আলী নি বেটা? তুই তো অখনো রইলে বাইরে ফিটফাট আর ভিতরে সদরঘাট। কিতা বেটা, তো বিয়া শাদি করছো তুই নি? কিতা যে মাতো বা চাচা, তুমারে হউ যে 6 মাস আগে কইছলাম, মনো আছে নি? অয়, অয়। কইন্যার মা বাপে যদি আমারে টর দিতে রাজি অইন, তে আমার বিয়া করতে কুনু সমস্যা নাই। টর নাই, বিয়াও নাই। ওরে বাবা রে বাবা, তোর অউ টর জিনিসটা কিতা রে বাবা, আমি বুঝলাম না। 6 মাস ধরি তুকাইলাম, তো পাইলাম না। তো ফুরালিচ্ছা, টর বুঝিয়া তুমি কিতা করতায়? তুমার কিতা ফুড়ি আছে নি? আর তুমার ফুড়ি থাকলে আমি বিয়া করিলিমু নি? না রে বাবা, আমার ফুড়ি উড়ি নাই, আমার অইলো সাত ফুয়া। ও আচ্ছা, তাইলে তুমি ফুয়ার বাপ, ফুড়ির বাপ নায়। ফুয়ার বাপ অইলে টর বুঝার কথা নায়, টর বুঝতে অইবো ফুড়ির মা বাপে, হেরা টর বুঝে। ও বেটা, তোর মাতে কথা তো বুঝলাম বেটা, এখনো বিয়া শাদি করছত না। তে এক কাম কর, চাচার গেছে কইন্যা এগু আছে, কইন্যার মা বাপও আছে, অনো লইয়া যাইগি আর তোর লাগি বিয়াখানতা মাতিলাই। কুনু সমস্যা নাই চাচা, কইন্যার মা বাপে যদি টর মানিলায় আমি যাওয়ার পরে, তে তার কুনু সমস্যা নাই, বিয়া অইযিবো। আর তুমি ইনতাই কিছু অয়, অয়। তো আমার কথা অইলো গিয়া, তোর রে বাবা, টর জিনিসটা দেখার লাগি আমারও বউত উৎসাহ। তুইও না কইন্যা দেখিলে, মা বাপও পাইলিলে, মাতিলিলে, আর টর জিনিসটা কিতা আমি বুঝিলিলাম, হিকিলাম। তে চলো। ও বেটা, খাড়াও। চলার আগে রে বাবা, ইনো কিছু ব্যাপার স্যাপার আছে। তো ফুরালিচ্ছা, বাতিজারে বুঝানি লাগতো নায়, বাতিজায় সবতা বুঝইন। গোট খালি করতায়, টেকা পয়সা তো লাগবো নায় নি, অসুবিধা নাই, বাতিজায় চাচারে দিমু বা। সমস্যা অইলো রে বাবা, তুই আমার এলাকার বাতিজা, তোর গেছে কুনতা লুকাইল যাইতো নায়, সবতা ভাঙ্গিয়া কইতে অইবো। তে কও সমস্যা কিতা, কইলাও। সমস্যাটা অইলো রে বাবা, ও কইন্যার একটা সমস্যা আছে। কইন্যার সমস্যা? আচ্ছা, কইন্যার কিতা সমস্যা একটু সংক্ষেপে কইলাও চাই। সংক্ষেপে কইতে গেলে রে বাবা, কইন্যা এগু দুষি কইন্যা। দুষি কইন্যা? দুষি কইন্যা বলতে কিতা বুঝাইতায়? জিনে ধরা, ভূতে ধরা, ফেরতে ধরা, ওটা না কিতা? ওই, ওলাখান বেটা। কুনু সমস্যা নাই চাচা, বুঝছি তুমি ডরাইরায়, ডরাইবার কুনু কথা নাই, বুঝছো নি? ইনো তারা যদি টর দে, তে যেছাতা অউক, কইন্যা আমি আনমু। তে তার কুনু সমস্যা নাই, তাইলে চলো। চলতাম তো বালা কথা বা, কিন্তু কইন্যার দেখাত যাওয়ার কিছু ফর্মালিটি আছে। অউ ধরো মিষ্টি লওয়া, লগে বনি জামাইন লওয়া, এরপরে আরো কিছু মানুষ টানুষ লওয়া, ইগুন লাগবো নি? ওরে বাবা, ইনো ইতা কুনতা লাগতো নায়। তুমি খালি আমার লগে আও, সবতা আমি দেখমু। সালামি লাগতো না, সালামি? কুনতা লাগতো না, চাচা আছি, সবতা দেখমু। তে চলো। তে আর মিস করি না, এখনো দেখি, চলো। চাচার লগে আও। কিতা করো বন্ধু? ভালা আছো নি? আইও, আইও, আমার ধারে আইও, অনো বইবায় নি। আমি তো অনো বইছি। দূর না, আমি উপরে যাইতাম না বে। উপরে গেলে আমি পইরা হাত পাও ভাঙ্গি যাইবো বলে, আমার আম্মায় মারবা বলে, আব্বায় মারবা। ভাই গো, কেনে উঠতাম? দূর যা। তোমরার কথায় উঠতাম নায়। আমার আম্মায় মারবা। কিতা কস? অনো আইতাম। সবজি আছে? ধুর, আমি সবজি পাই না, খালি ভাতা। পাকনা সবজি। হাছা কইছত নি? মজা লাগবো নি আইলে? আইমু রে। আমার আম্মা গেলা কই? দেখছইন না, ও না আমি উঠবো। আই রে আম্মা, আমার লাগি সবজি রাখিস পাকনাটা। বড় বড় সবজি রাখিস আমার লাগি। খালি ভাতা। আমি উপরে আইতাম। এই, এই, তুই না কিতা কর? দিলাম চাই। সবজি খাইতাম আইছি গাছো। এই না, তুই সবজি খাইলে কই গো? হ্যাঁ? আর উপরে আমার বন্ধে ডাকে, সবজি খাইতাম। লাম, দেখি লাম চাই, লাম। লাম আসতে হবে। দেখ, দেখো। লাম রে গো, লাম, লাম। এই, এই লাম আসতে হবে। দেখরায় নি ফুরির তাল, আমি রান্দাত লাগছি, আর তাই ও ফাঁকে দিয়া গাছো উঠে বই রইছে। দেখরায় নি ফুরির। লাম জানি রে। ও গো, পাকনা, পাকনা সবজি, আমার বন্ধে ডাকে খাইতাম। এই, কোন সবজির সিজন নি গো? এরা সবজি পাইলে কই তুই? তুমি দেখো না, দেখো পাকনা, পাকনা সবজি। আচ্ছা, আমি তো বাদে দেখো, লাম, লাম রে গো, মাই, মাই, মাই লাম। এ, যাই, ফুরির জ্বালা যে কিতা করতাম না নি আমি, হি? লাম জানি রে। সবজি, বন্ধু। ইস, দেখরায় নি? এই ফুরির যন্ত্রণায় আমি পাগল অই যাইমু, হি? তাইন গেলা কই? তাইন গেলা কই? দেখরায় নি ফুরিয়ে কিতা উল্টা পাল্টা করের? এই যেন গাছ থাকি অখন তাইরে কিগে লামাইতো কও চাই, হি? এই লামলে নি বে? দেখরায়, দেখরায় নি তান ফুরিয়ে কি যেন হালত করের, হি? আম্মা, আম্মা, গাছো উঠাই যাও। তোমার ফুরির হালত দেখো। কিতা বেটি ফুত? ও ফুত, তুমি গাছো কেনে রে ফুত? লামাও, তোমার ফুরির অন্তে লামাও। সবজি খাইতাম পড়ছি গাছো। সবজি খাইতে তো, তো আব্বারে কইতে, আব্বা বাজার তনে আনলাম নি, অখন সবজি খাইতো কই? তুমিও দেখো না, আম্মায়ও দেখো না, দেখো কত পাকনা পাকনা সবজি। ওই যে লাম, লাম, ওই যে লামি যাও রে ফুত, লামি যাও। আব্বা। লামি যাও, ফুত, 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 বালা, লামি যাও, লামি যাও, আব্বা, লামি যাও। পড়ি যিবো, পড়ি যিবো। ইয়াল্লা, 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 দেখো, দেখো, পড়ি যিবো, দেখো। লামি যাও রে ফুত, আস্তে আস্তে লামো, লামো, আস্তে আস্তে লামো। ও, তো হইছে। আচ্ছা, তুমি কই আছলায়? ফুরি যে গাছো উঠলো, তুমি দেখছো না? আমার কুনু কাম কাজ নাই নি? সারাটা দিন যেন আমার বাড়ির সব কাম করা লাগে, রান্দা বান্দা সব। আমি রান্দা থামাইছি, তোমার ফুরি আইয়া চুরুত করি উঠি গেছে গাছর মাঝে। ইয়া আল্লাহ, এমনেও মাইনষে বিয়া শাদি আলা ভাই আইলে ফিরি যায়, দুষি কন্যা, দুষি ফুরি, অখন আবার গাছো উঠি যায়। কও চাই অখন কিতা করতাম আমি, কও চাই অখন? তোমার কবিরাজ কো? তোমার কবিরাজ অত লাম্পা লাম্পা মাত মাতলো, দামান ডুমান লইয়া আইয়র, হি? ওই, ও কবিরাজে তো ফোনও দিল না আমারে। অখন কিতা করতাম? কিতা করতা, হি? তুমি কবিরাজরে একটা ফোন দিতায় পারো না, হি? তুমি কবিরাজর ফোনর আশায় বই রও, হে? আমি দিলাম না, কই দামান উমান পাইলে তো বেটায় এমনেও ফোন দিবো। মনো কয় দামান উমান পাইছে না, এর লাগি ফোন দের না। আব্বা, আম্মা, আমি ইনো কেনে? দেখরায় নি তোমার ফুরিটা, হে? তাই কারেন্টর লাখান। ও খনে আয়, খনে যায়, খনে আয়, খনে যায়। ও বেটি ফুত, তুমি গাছো উঠছিলায় কেনে? কই বাবা গাছো উঠছি? তুমরা খালি মিছা মাততা, আমি কই গাছো উঠছি? দেখছো নি, সবতা ভুলি গেছে। আচ্ছা রে ফুত, তে যাওগি। আমার ফুরি গাছো উঠছে না, কই গাছো উঠছে? যাওগি রে ফুত, যাওগি। আচ্ছা, আমি বিছরাত যারাম। বিছরাত কেনে, ঘরো যাওগি? না, বিছরাত দরকার আছে। ও, তুমি কুন বিবেকে ফুরিগুতারে বিছরাত পাঠাইলা, হে? অখন যুদি গিয়া কুনু গাছ গাছালিত উঠে? না, উঠতো নায়। উঠতো নায় নি? গেছেগি, সাইডে ছাড়ি দিছে, এর লাগি আর অখন আর উঠতো নায়। ও ছোট গাছো উঠছে দেখিয়া মনো করো বাঁচি গেছে। অখন যুদি বড় একটা গাছো পড়তো, উঠতো, উঠিয়া যুদি গাছ থাকি পড়তো, তে তো আত পা ভাঙলো নে, আরো ছয় তিলিস মতো আমরার লাগি আনলো নে। অখান তো চিন্তাও কররাম, কুন সময় যে কুনটা ঘটাইবো। অখন আমি কিতা করতাম কও চাই, ফুরির চিন্তায় কুনুবায় আমি যাইতামও পারি না। অউ তো গেছলাম একখানো, দৌড়ো আইছি, আইয়াও তো দেখি ঘটনা ঘটাই দিছে। তুমি তো নিটানটা গিয়া বই রও। এই যে ফুরিয়ে পাগলামি ছাগলামি করে, দুনিয়াত তো আমার সামাল দেওয়া লাগে, আমি এখান কাম করতাম পারি নি, থইয়া তাইরে, হি? বারে থাকে মন, আমি ঘরো গিয়া কুনু জাগাত বইতাম পারি? তুমি যেলা, আমিও তো অলা, ফুরির চিন্তায় বারে গেলে কিতা অইবো, আমার মনটা তো অনো ঘরো থাকে, আমি তো ফুরির চিন্তায় কুনতা করতাম পারি না, তুমি যেলা পারো না, আমিও তো অলা পারি না। অউ যেন কামটা করলা কিতা তুমি, কও চাই, হি? অউ তো বিছরাত গিয়া দেখো না। আচ্ছা, অখন নু কইলাম, অখন আর কুনতা অইতো না, ইবাদর লাগি তুমি চিন্তা করিও না, অখন ছাড়ি দিছে, অখন কিচ্ছু অইতো না। তুমি নিশ্চিত অও কিলাখান, আমি তো বুঝলাম না। তুমার ফুরি খনে বালা, খনে মন্দ, খনে বালা, খনে মন্দ। আমি তো জানি যে সময় ছাড়ি দেই, ই সময় আর পাগলামি করে না। ই দেখবায় না, আজকে আরা দিনের মাঝে পাগলামি করতো না, যে সময় ধরবো, অউ সময় পাগলামি করে, অউ সময় একটু খেয়াল রাখিও। এরে, বউত তো মোল্লা কবিরাজ দেখাইলাম, কুনু উনিশ বিশ নাই ফুরির। অখন কিতা করতায়? ডাক্তর দেখাইতায় নি? ডাক্তর একবার দেখাইলাও। মাথাত নি কুনু সায় সমস্যা অইলো, খান্তা বুঝিলাই তো। অখন কারে দেখাইতাম কও চাই? মোল্লা কবিরাজর গেছে গেলে কয় জিন লাগি গেছে। আর অখন যুদি ডাক্তরর গেছে যাই, কইবো মাথাত জুর ধরিলিছে। অখন কুন পথে যাইতাম? আমার মাথায় কুন্তা জারের না। কিতা করতায়? কিতা করতায়? ইলান কইয়া বই রইলে অইবো নি, কও চাই? আমার এক ফুরি, আর ফুয়াইনও নাই, ফুরিও নাই, হি? আচ্ছা, কও চাই, আমি কিতা এমনে বই রইছি নি? আমি তো আটরাম, যারে পাইরাম, তারেও তো জিগাইরাম। আমার ফুরির কথা মাতরাম, কেমনে কিতা করি, মাইনষে একজনে এক কথা কয়, আরেকজনে আরেক কথা কয়। আচ্ছা। মাইনষর কথা হুনিয়া অইবো নি, কও চাই, হি? আমরার ফুরির সায় সমস্যা আমরা বুঝরাম, এক একজনে এক এক কথা কইবো। মাইনষর হকল কথা কানো জাগা দিলে অইবো? হুনো, যার উপরে পড়ে, হেও বুঝবায় যে কতখান তার উপরে পড়ছে। আমি যারেও পাই, তারেও জিগাই, কিন্তু কুনু ধারা দিশা পাইরাম না। ধারা দিশার দরকার নাই, অখন হুনো, কবিরাজরে বালা করি জিগাও। আমি তহুর আলী কবিরাজে যখন কইছে, মানে বিয়া দিলাইলে ঠিক অইযিবো, আর এ যখন কইছে এগু দামান মিলাইয়া দিবো, তে আর একটু অপেক্ষা করি না কেনে, দেখি না কেনে কিতা করে। আর কয়দিন? বাক্কা তো কয়েকদিন অইগেলো কবিরাজ গেলো। অখন হে বেটা কিচ্ছু না কইলে তো আমি কিচ্ছু কইতাম পারলাম না। এর বাদে কিতা চিকিৎসা করে, ফুরি 19-20 কুন্তা বুঝি না, হি? জেলাও লাগতো। হে তো কইছে বিয়া না দিলে ইগু যাইতো না, বিয়া দেওয়াও লাগবো। তে দামান এগু যখন হে মিলার, আর আমি তো বুঝতাছি না, আমি তো মাইনষরে কইরাম, বুলে, "রে ভাই, কইও আমার ফুরির একটু মাথার দোষ, অউ জিনে ধরা, দুষি ফুরি, আর দামান দেখিলাও, দেখিয়া তুমরা ব্যবস্থা করিলাও।" মাইনষে তো তুকার। মাইনষরে কওয়ার দরকার নাই, যেহেতু কবিরাজ বেটা কইয়া গেছে, বেটারে তুমি একটা ফোন দিলাও, তুমি ফোন দিলে তো আর গা হাইতো নায়। না, আচ্ছা, আমি ফোন দিমু নে, ফোন একটা কেনে, আমি যেতরা মনে করো অতরা ফোন দিমু, ফোনের লাগি আটকিবো নি? আমার ফুরির ব্যাপার, আমি জানলাম আর তুমি জানলায়, গাঁওর মাইনষে তো জানে না, আমরার ভিতরে কিতা বিতার। আল্লায় যে কুন পরীক্ষাত ফালাইছইন ফুরিগু লইয়া নানি, বুঝছো নি? টেনশন অখন আর বালা লাগে না। অখানও তো চিন্তা কররাম যে আল্লার দরবারে যে কি গুনা করছিলাম, আর আমার ফুরিগুরে লইয়া আমরা দুইওটা মানুষ তো, আমরাও তো লগে লগে দেখরাম পাগল অইযিমু ফুরির লগে লগে। ওবা, তারা নি কুন্তা মনো করইন, আমরা যে খালিয়া থাইলাম। না বেটা, আমার লগে আয়, দেখবে নে, জানবে নে, হুনবে নে, বুঝবে নে। অসুবিধা নাই, অসুবিধা নাই, চাচা। আয়। আরে বাবা, ওই, আও, আও। ওয়াও, কত সুন্দর মানুষ, হ্যাঁ? আচ্ছা বেটা, ও কইন্যারে তুই অত সুন্দর কইরে নি? আরে, অত সুন্দর মানুষ তো আমার জীবনেও দেখছি না। আচ্ছা রে বাবা, তো ও অইলো গো কইন্যা। হাসানি। ওই। ওয়াও, কিলা বেক বেকাইয়া আমার মুখা চার, পুরা মৌচাক। তফুর আলী চাচা, তুমি আমারে যে জাগাত লই আইছো, একবারে সঠিক জাগা। এরা যুদি খালি আমার টটটা দিলাইন, তে তো আমার অইন্য কুনু জাগাত যাওয়াও লাগতো নায়। ভেরি নাইস, আমার খুব চয়েস অইছে। আচ্ছা রে বাবা, তুমার পছন্দ অইলে অইছে, আর তুমি টরর লাগি কুনু চিন্তা করিও না, ফুরির মা বাপে তুমারে টরও দিবা। ও চাচা, ই কে বা? ই কে গো মাই, আস্তে আস্তে সব তো টের পাইবায়। ও বেটি, তুমার মা বাপ কই? আব্বা আর আম্মা শাপলি গাছর তলে। ও আচ্ছা, ও বেটা, ইনো খাড়াইয়া লাভ নাই। আও, হবায় দিকে মাত আগুয়াইতো না। আর একটুতা খাড়াই রে বা তফুর আলী চাচা, দেখি দে আর একটুতা। ও বা, সময় নষ্ট অইবো। আইও, অনো গিয়া মাত একটু আগুয়াই। আচ্ছা, আও। তে চলো। পড়ি দিবা বেটা, পড়ি দিবা। ও বাবা। এরে, এক কাম করো, অতা হফরি গাছ উতা কাটি ফালাই দেও। আমরা তো উরুতাম উরুতাম নাই খাইতো যেন। হুদাই দেখো, হগু আর গাছো ফাল মারি উঠের, হগু আর গাছো ফাল মারি উঠের। এর বাদে ফুরি এগু দেখছো নি, হি? ফুরি এগু এক জোড়া যুদি ফাঁক পায়, তে দৌড় মারি গাছর মাঝে উঠি যায়। কুন দিন কুন বিপদ আনবো আরো গাছ গাছালিত উঠিয়া। তুমি কাটি ফালাই দেও, দরকার নাই তার। ই কিতা কও? ফসলর গাছ কাটি ফালাইতাম, আমি কুনতা বুঝলাম না। মাইনষে খাইলে করি কিতা অইলো? মাইনষে খায় না, এতে অসুবিধা কিতা আছে? আরে বুঝছি তো, মাইনষে খাইলে অসুবিধা না, কিন্তু ফুরিগু তো অখন অসুবিধা অইয়া দাঁড়াইছে। ফুরি তো আল্লার রহমতে ঠিক অইযিবো ইনশাআল্লাহ, কুনু অসুবিধা অইতো না। কারণ গাছ কুনু কাটিয়া লাভ নাই। ঠিক অইবো, ভালা অইবো, বুঝছো নি? এর আগে বিপদ একটা আনিবো। কাটিলাও, যেখান কইছি অখান হুনো, সব সময় খালি আচ্ছা, ইগু পাইমুনে, কাটিয়া যে এটা করি করমুনে একটা, অসুবিধা নাই। কুনু কথা কইলে তো হুনো না, এখান কইলে আরখান করো, বুঝছো নি? হউয়ে করো। আরে বাবা, তুই যাইও, বন্ধু ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাইসাব, কিতা অবস্থা? আর আমি তো মনো করছি আর আইতাও নায়। আর ই কে তে? ভাবি, দেখউক্কা চাইন, পছন্দ অয় নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাইসাব, আমি আপনারারে কথা দিয়া গেছলাম, কিন্তু আপনারার ফুরির লাগি দামান লইয়া আইমু। ও দামান। মাশাআল্লাহ, মাশাআল্লাহ। এরে, দামান কিতা পছন্দ অইছে? আল্লাহ, পছন্দ অপছন্দ ইখান অইলে পরে, বুঝছো নি? আগে ঘরো লইয়া যাও, বিচারা বউক্কা তো, মাত কথা অউক, এর বাদে না পছন্দর কথা আইতো, হে? ওই, ওই, ইখান ঠিক কথা কইছো তুমি। মানে, খাড়াই খাড়াই কিতা মাততাম? ও বা তফুর আলী ভাই, আও ঘরো দি বই। ভাইসাব, ঘরো আর যাওয়া লাগতো নায়। আমি তা কিছু মাত কথা আগুয়াই দিছি। ও কইন্যার যে কিছু সমস্যা আছে, ইখান আমি কইছি। তো বেটা জানিয়া, হুনিয়া, বুঝিয়া আইছইন অখন। আর দামান্দরেও কইন্যার লগে রাস্তাত দেখা অইগেছে। দেখা অইগেছে। তে তো আর ভালা অইছে, কইন্যার যখন সমস্যা যেটা আছে, সবটা যখন জানিয়াউ আইছইন, আর ইনো আর অসুবিধা কিতা, কও চাই? জি। আর কইন্যাও দেখা দেখি অইগেছে, দামান্দেও কইন্যা দেখিছইন, কইন্যাও দামান দেখিলিছইন, তে ইনো আর অসুবিধা কিতা? ওই, তে তো আর দেখা দেখির ঝামেলাটা নতুন করি আর রইল না। ও। জি না, ইলা অইতো নায়। হিকটা তো আনঅফিসিয়াল ভাবে দেখছি। অখন যুদি আপনারার লগে ফাইনাল মাতো যাই, তাইলে অফিসিয়াল ভাবে দেখা লাগবো না নি? আর আপনে তো টরর ব্যাপারে কুনতা মাতলা না। ওই, ওই, ও একটা বিষয় আমি ভুলি গেছলাম। আচ্ছা, আচ্ছা, টর বুঝছি। দামান্দর অইলো চাহিদা। আমি কই, বেয়াদবি নিবা না, আমি সরাসরি মাতিলাই। চাচার কইতে একটু সমস্যা অর। আমার কুনু দায় দাবি নাই, শুধুমাত্র একটা দাবি আছে, আমার টর। ও টরটা কিতা? একটু যুদি ভাইসাব ভাঙ্গিয়া কইতা। ও বেটা, টরটা কিতা? কইলা। কইলিতাম নি? কইলাও রে বাবা, কইলাও। কইরাম। টরটা তো অবশ্যই আপনারারে বুঝানি লাগবো। তার আগে যুদি আমরা বইয়া মাতি ভালা অয় না নি? ও, তাইও বইয়া মাতিলিমু নে। আউক্কা, বইয়া কইন্যাও দেখিলাইলাম, ফাইনালি অফিসিয়াল ভাবে দেখিলাইলাম। হ্যাঁ। আর আপনারার লগে ফাইনাল মাতও মাতিলাম, আর টরর ব্যাপারেও আপনারারে বুঝাইলাম। আচ্ছা, তে আইও। আইও, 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 আও, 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 আও। আও, বইয়া মাতিলিমু নে, আও। আইও। ও, বাদি, আইও, আইও। বাহ, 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 বাহ। মাশাআল্লাহ, মাশাআল্লাহ। কে কয় দুষী কইন্যা? ই তো দেখিয়ার একবারে সুন্দরর গোডাউন। যাই হোক, আমরার ফুরিরে যখন বেটার পছন্দ অইগেছে, অয়। তে আর এনো অপেক্ষা করিয়া কিতা করতায়? মাত কথাখান আগুয়াইলাও। অয়, মাত কথা আগুয়াইতাম অইবো। ও বেটা ফুত, আমার ফুরি যখন দুষী, আর তুমি তুমার আত্মীয় স্বজন লইয়া আইবায়, নানান জনে নানানতা মাতবো, অগুও তুমি দেখতে অইবায় রে ফুত। অয় রে বা ফুত, বুঝছো নি? আগর তিতা, হেশর মিঠা বালা বা। বুঝছো নি? একলা তো তুমার বিষয় নায়, ফ্যামিলি, আত্মীয় স্বজন, এর বাদে পাড়া প্রতিবেশী সবতা মিলাইয়া রে ফুত, বুঝছো নি? অয়। আগে একবার ক্লিয়ার কাট অই যাও রে ফুত। ইখান অইলে তো মনো করো তুমার লাগিও বালা, আমরার লাগিও। আমরার লাগিও বালা। আর তারপরেও অখনো মাতিলাও, তুমার যুদি কুনু চাওয়া পাওয়া থাকে, অখনো মাতিলাও রে ফুত, খুলাখুলি সব মাত বালা। অয় রে ফুত, বুঝছো নি? ক্লিয়ার বালা সবতা। এনো বেজারর কিচ্ছু নাই, আর খুশিরও কুনতা নাই বেটা। জি না, জি না, জি না। ও কিতা কইলা? ইখান কইয়া তো আমারে শরম দিলাইলা। আমার কুনু চাওয়া পাওয়া থাকতো কেনে? আমার কুনু চাওয়া পাওয়া নাই। আপনারার ফুড়ি যেলা রূপবতী, অলা গুণবতী। মাশাআল্লাহ। আমার কুনু চাওয়া পাওয়া নাই। খালি আমার একটা চাওয়া অইলো টর। একটা চাওয়া? ও বেটা, ও টরটা কিতা রে বা ফুত, একটু ভাঙ্গিলা। বাবা, আমি কিন্তু খুব আগ্রহের সাথে বইত আছি, কেন তুমার টর জিনিসটা কিতা হুনার লাগি। অয়, অয়, ও টর জিনিসটা কিতা? অখানতা একটু কই দিলে ভালা অইলো। সুবিধা অয় রে ফুত আমরার, বুঝছো নি? অয়, কও অখানতা। কইরাম, কইরাম। ও, টর অইলো গিয়া, পয়লা ধরুক্কা জেনারেটর, এরপরে রেফ্রিজারেটর, এরপরে স্কুটার, কম্পিউটার। অলা টর যেন যেন লাগাইল আছে, যে চার যে চারটে টর লাগাইল আছে, অতা আপনারা আমারে দিবা। বুঝলাম। অন্যের এন্ডে মুনে নালে আনছে। ইয়ে। ও, আইচ্ছা, আইচ্ছা। তুমার ইতা হুনিয়া রে ফুত, জানে করো অখনো আমার ফুরিগুতা দিলাইতাম। ও বেটা ফুত, does not matter. তুমি আছলায় মাস্টর, তুমারে পরাইমু বাবা আমি সুইটর। সুইটর? ইটা তো টর আছে নায় নি? সুইটর। অয় রে বাবা, তুমার আতো তুলিয়া দিমু আমার ডটর, আর হে অইবো তুমার মেন্টর। এরে এরি এট্টে অম্বু পাত্তে। দুরু মিয়া, মুখ বন্ধ করো। এমনেও আমি টর লইয়া বিপদো আছি। মেন্টর, মেন্টর বলতে মেন্টর। অয়, অয়, মেন্টর। আমার আতো থাকবো হান্টর, আর তুমার আতানে রান্দাইমু আমি মটর আর টমেটোর। অয়, যুদি দামান্দর রান্দা খারাপ অয়, তে দামান্দর গাত ডালবে হট ওয়াটার। তখন দামান্দরে দেখতে লাগবো রে ফুত বেটর। কিতা বুঝলায় মিস্টার? জি, বুঝছি। আমি আরো চাইতাম আছলাম হেলিকপ্টার, এখন দেখিয়ার আমার মারতে অইবো দৌড়টর। ইসমে বিসমে কুলাউরার ফসমে লাতু সালাতু। ওরে বাবা, ই টরুর বাদ দিয়া আর কুনতা থাকলে কও। না, না, এনো দামান্দে আর কিতা কইতা? বেটায় যেহেতু টর ছাড়া বিয়া করতা নায়, তে আমরা এক কাম করি, টরর একটা লিস্ট করিলাই না। অয়, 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 টরর লিস্ট করিলে আর কুনতা ভুল পড়তো না, সব সব টর একটা অয়, অয়, অয়। জি না, জি না, জি না, আর লিস্ট করা লাগতো নায়, বুঝিলাইছি। যেমন অল, তেমন অইলো বাঘা তেঁতুল। তে অখন কিতা করতায়? কিতা আর করতাম? কইন্যা যেহেতু পছন্দ অইছে, বিয়া করিলিতাম, আর আমার টরর দরকার নাই। ও বেটা, বুঝিয়া কও রে বা? তোর ছাড়া বিয়া করিয়া এসে নিয়া আমার ফুরিরে কুটা উটা দিতায় রে বাবা, আমার ফুরি ইগু তো দোষী। জি না, কুনু সমস্যা নাই। কইন্যা দোষী অইলো, যেহেতু আমার পছন্দ অইগেছে, অউ দোষী কইন্যাউ আমি বিয়া করমু। এ আর তো সমস্যা নাই রে বাপু, তুমি তো বুঝিয়া উনিয়া নেরায়। আলহামদুলিল্লাহ।